హలో కుర్రాలు, ఈరోజు మనం అన్బాక్సింగ్ ఈవెంట్కి వచ్చేసాం. ఈరోజు నేను అన్బాక్స్ వ్యవస్థ ఏంటంటే ఇది ఏంది తెలుసా? దీంట్లో ఏముందో తెలుసుకుందాం ఫస్ట్. నాకు తెలియదు. దీంట్లో ఏముందో చూద్దాం. ఫస్ట్ ఓపెన్ చేద్దాం. దీంట్లో ఇదే టానిక్ ఉంది. ఇదే నాకు డాక్టర్ ఇచ్చాడు రీసెంట్గా. ఇది ఎలా ఉందో చూద్దాం ఒకసారి తాగి. ఫస్ట్ దీన్ని ఓపెన్ చేయాలయ్యా. ఇదో మూత ఇచ్చాడు, ఇదొక మూత. ఓకే, ఈ మూత ఎలా ఓపెన్ చేయాలి? ఇటు కుట్టే ఉంటే ఓపెన్ అయిపోద్ది. అంతేనా? మన ఎక్స్పీరియన్స్ అంతేనా? తెలుసు కదా మీకు. ఇప్పుడు దీన్ని తాగదాం. ఎట్టుందో చూద్దాం ఫస్ట్. ఈ మూతలో పోసుకొని తాగేద్దాం. అబ్బో, దీన్ని ఏదో మిమ్మల్ని కూడా ఇచ్చాడా. సరేలే, ఎంత అయితే ఏందే, పోసుకొని తాగేద్దాం. నెక్స్ట్ టైం బాగా యావరేజ్. మీరు ట్రై చేయండి ఎప్పుడైనా అవసరం అయితే.